އަޅުމެން ތެރޭ ހަމަ ވަރަށް އާއްމުކޮށް މިހާރު އަޅުމެންގެ އަނެއް މި ސަގާފީ ހެދިކާ ތެރޭ ވެސް ސޮސެޖް ކޮޅެއް ލާފަ އެބަ ހެދިކާ ވެސް އެބަ ތައްޔާރުވޭ. އެވެ. އެގޮތަށް އެހާ އާއްމުވެފަ އޮންނަ އެއްޗެއް އަދި އަޅުމެން ކުޑަކުދިންނަށް އެންމެ ފޭވަރިޓް އެތި. އެއީ އެންމެ މި އަނެއް އެންމެ ބޮޑަށް ކެންސަރ ޖައްސާ ކާ އެތި ކަމަށް ވަނީ އަނެއް ދިރާސާތަކުން ދައްކާފަ. އެއީ ވަރަށް ނުރައްކާ އެއްޗެއް. ދެން އެގޮތުން ހަމަ ބަލާއިރުގަ މި ހުންނަ ދެން އަނެއްކައްޗަކީ އަޅުމެން ތެރޭގަ ވަރަށް ގިނަ މި ހަކުރުގެ ބައި ވަރަށް ގިނަ ކާ އެއްޗިހި ވެސް. އެ އެއްޗިހިނުން ވެސް އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ވަރަށް ނޭދެވޭ އަސަރުތަކެއް ކުރޭ. އޭގެ ތެރޭ މި ހިމެނެނީ ބޮޑަށް މި އެނަރޖީ ޑްރިންކްސްއާ ދެން އަނެއް މި އެކި ވައްތަރުގެ ޕެކެޓް ކޮށްލާ ހުންނަ ކޭކު ކޮޅުކޮޅާ އެއްޗިހި. ދެން ވަރަށް ފަސޭހަ އެއްޗިހި މި އަޅުމެންނަށް މި ކުއްޖަކަށް ވެސް މި އިންޓޯލަށް ވެސް ހަވާލުކޮށްލަން. އެ ކުއްޖަކަށް އާފަލެއް ދިނީމަ އޭތި ކޮށާގެން މަށަށް ނޫނީ ކާން އެ ކުއްޖާއަށް އުނދަގޫވާތީވެ. އެ ކުއްޖާ ވެސް ފަސޭހަ ގޮތަކަށް މި ހުންނަނީ ހުރިހާ އެއްޗެއް. އެކަމް އެ އެއްޗިއްސަކީ ހަގީގަތުގަ އަނެއް ސިއްހަތަށް އެހާ ރަނގަޅު އެއްޗިއްސެއް ނޫން. އަޅުމެން ހަމަ ވަރަށް މީރުކޮށް ކާ އެއްޗެއްގެ ވާހަކަ ތި ވިދާޅުވީ އިނގޭތޯ. ސޮސެޖް މިސާލަކަށް. ތި ވިދާޅުވީ ހަމަ އެ ރައްކާތެރި އެއްޗެއް ނޫނޭ ތި ވިދާޅުވީ. އާދެ. މިހާރު ސިނގިރޭޓް އެއީ އެންމެ ބޮޑަށް ކެންސަރ ޖައްސާ މީހުން ބޭނުން ކުރާ އެތި ސިނގިރޭޓަކީ. އެ ނަގާފަ ދެން ހަމަ އެންމެ ބޮޑަށް މި އިންނަނީ ސޮސެޖް. ނަމްބަރ 2ގަ. އިނގޭތޯ؟ އެހެންތަ؟ އާދެ. ދެން އަނެއް މީގަ ވަރަށް ބައިވަރު ވައްތަރު ވައްތަރު ސޮސެޖް ހުރޭ. ދެން ކޮން ސޮސެޖް ކަމެއް އެންމެ ގޯހީ އެންމެ ގޯހީ ކަމެއް. ސޮސެޖް އެއީ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ރަނގަޅު ނޫން އެއްޗެއް.